బోడుపల్లో ఉన్న ఎమ్మెల్యే మందుల సామెల్ ఇంటిపై దాడి జరిగింది. హిందువులను కించపర్చేలా తుంగతుర్తి ఎమ్మెల్యే మందుల సామెల్ మాట్లాడారంటూ బీజేవైఎం కార్యకర్తలు దాడి చేశారు. కోడిగుట్లు విసిరారు. ఎమ్మెల్యే ఇంట్లోకి వెళ్లేందుకు ప్రయత్నించారు. ఆందోళనకారులను పోలీసులు అదుపులోకి తీసుకోవడంతో పరిస్థితి అదుపులోకి వచ్చింది. కొద్ది రోజుల క్రితం గాంధీ భవన్లో జరిగిన టీపీసీసీ ఎస్సీ సెల్ అధ్యక్షుడి ప్రమాణ స్వీకారోత్సవ కార్యక్రమంలో మందుల సామేలు చేసిన వ్యాఖ్యలు వివాదానికి కారణమయ్యాయి. దేశంలో ఆదివాసీలు ఎస్సీలకు ప్రమాదం పొంచి ఉందని చెప్తూ బ్రాహ్మణులను ఉద్దేశించి టంగ్ స్లిప్ అయ్యారు. ఆ వ్యాఖ్యలపై బండి సంజయ్ ఆగ్రహం వ్యక్తం చేయగా మందుల సామేల్ కౌంటర్ ఇచ్చారు. దీంతో ఆగ్రహించిన బీజేవైఎం కార్యకర్తలు ఎమ్మెల్యే మందుల సామేల్ ఇంటిపై దాడి చేశారు. 24 గంటల్లో హిందువులకు క్షమాపణ చెప్పాలని డిమాండ్ చేశారు. Samuel!